또 알려주신 와 대박인데. 아 근데 감코지는 빼야겠죠 당연히. 이야 대박이다. 감코지는 빼야겠죠. 포지션 이야 너무 감사합니다. 진짜 대박인데요. 아 이렇게 돼 있고 선수들하고 뛰어본 건 아니지만은 그냥 제가 봤을 때 스트라이커 제일 잘하는 선수는 제 생각에는 근데 몰라요. 근데 저도 실제로 몰라. 왜냐면 내가 내 뛰어보고 생각에는 분석을 해봐야 성범님 되거든. 같은데. 어 수미는 뛰어보고 분석해봐야 되는데 저한테 좀 영광이 제가 봤을 때는 까만냥냥. 까만냥냥. 제일 스트라이커에서 뭔가 저한테 인상을 줬. 근데 이거 카드도 너무 멋있고 너무 감사드립니다. 이거 뭐야? 너무 알잘딱해서 그냥 움직이네? 할 말을 잃었는데. RW RW는 저는 뭐 대단한 선수가 될 수 있는 선수예요. 예. 그리고 지금 근데 CIM이 예, 없는데요? 그리고 이제 CDM? 까비? 예, 남자들도 이렇게 플레이 못 해요. 대신에 그걸 전술에 이제 잘 녹여야겠죠. 예. 그리고 이제 뭐 단연코 1위고 그다음에 윙포 여기서 한 명을 더 고르자면 빨기슈몽이 님? 중에 한 명이 고민되거든요. 아초라. 둘 중에 한 명이 고민되는데 카푸도 여기였나? 첫 번째 천사탕님이 조금 내가 많이 못 봤어요. 예, 많이 못 봐가지고 많이 할 텐데 내 방송 컨텐츠도 일주일 내내 하면서 육아까지 하면서 버축대까지 해야 됐어가지고 하나에 되게 고민되네. 근데 이 둘은 솔직히 써봐야 할 것 같아요. 지금 솔님이 더 성적도 좋게 나왔고 제가 좀 더 많이 봤으니까. 근데 깡담비님은 확실히 이제는 재능이 있어요 지금. 미숙이 그 누나구나. 숨겨진 재능이 있어. 깡방비님이. 그래서 좀 더 장착하면 되거든. 근데 알려주는 거를 좀. 근데 이제는 볼 수 있다. 어디까지 저 할수 아직도 그거 있는지. 소리 키고 못 들었거든요. 이제는 볼 수 있다. 끝나서. 자, 그 다음에 예, 그렇죠. 예.